저 나쁜 놈. 지방 많은 게. 음. 이거 신상 가방인가? 어. 색 아주 좋아. 신발이 이게 쫙 해서 밑으로 이렇게 딱 들어가네. 와우. 밑에는 아빠 일부러 묶으신 건가? 박음질 하신 건가? 이거 원래 이렇게 돼 있어. 아, 그래? 원래 이렇게 신기하네. 이거 왜 이렇게 해놨지? 올라가. 옛날 가면 돼. 똑같아. 아, 그래? 그래. 갔다 올게. 일단 날씨가 그래도 괜찮네. 막 내려가.
잘한다? 레이나가 딸기를 먹어요. 두 개가 들었구나. 맛있어? 응. 어떤 맛이야? 견과류 올라가면서 엄마도 할 것 같은데? 버터 쿠키 위에. 뭐야? 아 이거 두 개 겹쳐진 줄 알았는데. 엄마 스틱이 저 바깥에 있었어? 나 기다렸어? 기다렸다? 어디 갔다 왔어? 일하러 왔습니다. 어디 놀다 왔겠니? 이런 생각이 들 수밖에 없습니다. 그래서 제가 확인해보니까 안산의 공식 또 무슨 꿍꿍이야? 무슨 장모님이야? 장모님이겠나? 사람한테 마무리 시잖아요.